Hello everyone, welcome to Kartikeya IAS Academy. Let's the Hindu newspaper analysis. These are the topics we are going to discuss today. The first topic is regarding the section 66A. Here we have already discussed about this in the previous classes. Here in this class, we will see what the Supreme Court is saying to the states regarding this act. Okay, next. Supreme Court offers mediation in the Krishna dispute. We have been seeing about this Krishna water dispute between Andhra Pradesh and Telangana. Now here what the CJI of India is saying, Chief Justice of India evaraithe unnaro, ee dispute ki sambandhinchi ayan cheptunna advice enti annadi manam ee roju class lo chuddam. Next, Khela Hobe. This is regarding a news which is a slogan which was being raised during the elections in the West Bengal. Now they are going to celebrate the Khela Hobe Divas. So we'll see here why this day is being celebrated and we'll see why this slogan became so popular. The last topic is e-rupee. Okay, here we'll see what are the advantages of this and why it is developed. Okay, before going into the class, the institute is providing inter plus IAS and degree plus IAS. It means along with your inter normal subjects, they'll be giving you coaching for the IAS exam. Okay, for the civil services exam, they will be providing you the coaching. So, this is like a combined course, inter plus IAS and degree plus IAS. If anyone of you want to join into these classes, you can contact them. The contact details are given here. And if there are any relatives who are interested in joining, you can refer to them. Let's start with the first topic. Supreme Court question states on cases under 66A. What we have learned about this topic in the earlier classes. Mana munduga evaithe articles din kosam chadivamo avanni kuda enti. Though it has been 6 years since the 66A and undo, it has been struck 6 years back. Still it is in use. Okay? 6 years back then struck chesina kuda adi unconstitutional and chep declare chesi danni inka strike chesesaru inka adi ledu. Aina still this section is being used in many of the states. That is what the Supreme Court was surprised and it questioned it. Now what the Supreme Court is asking here in this article, it is saying that the states has to work together to stop the usage of this section. Endukani, we all know that police kanivandi order, law and order, ivanni kuda evarikinda vastundi, that will come under the state subject. The police and the public order will come under the state subject. So here the state has to support, they have to work, they have to ensure that this section is not being in use now. Okay, so ikkada em em chepparu annadi manam chuddam. Okay, if you see here, cooperation from the state is necessary. That is what the Supreme Court is saying. So what is necessary here? Cooperation from the states is necessary. States andaru kuda cooperate cheyali. Center edana oka ippudu Supreme Court em cheptundi, center maatrame anni kuda chudadaniki avadu. Endukani ippudu okokka state ki okokka police edaithe police untaro, it will come under that state list. So ఏం డెసిషన్ తీసుకోవాలి, దాని మీద ఎఫ్ఐఆర్ చేయొచ్చా లేదా, ఇవన్నీ కూడా ఎవరు చూసుకోవాలి, స్టేట్ చూసుకోవాలి వెదర్ ఆ యాక్ట్ అనేది అక్కడ ఉందా, అది ఆల్రెడీ స్ట్రైక్ అయిపోయిందా, స్టిల్ దాని మీద కేసెస్ అన్న బుక్ అవుతున్నాయా, అలా అవ్వకుండా చూసుకోవాల్సిన బాధ్యత అంతా కూడా ఎవరిది, స్టేట్ది. సో హియర్ ద కోఆపరేషన్ ఆఫ్ ద స్టేట్స్ ఈజ్ నెసెసరీ. నౌ దే హ్యావ్ టు గివ్ ఎ బ్రేక్. దేనికి బ్రేక్ ఇవ్వాలి? దే హ్యావ్ టు మేక్ ష్యూర్ దట్ ద పోలీస్ ఆర్ నాట్ రిజిస్టరింగ్ ఎనీ కేస్ అండర్ or like they are not registering any FIRs under this section 66A. Section 66A prakaranga vallu etuvanti kuda case anadi book cheyakunda FIRs anna raaskokunda chudali, ala police cheyakunda undaniki evaru chudali, ee state ki sambandhinchindi aa state vallu chusukovali. Endukani, as I have told you, police and public, they will come under the public order edithe untundo, they all come under the state list. So it is the responsibility of the state to make sure that the cases are not booked under section 66A. Okay, now what are the responsibilities of the state in this case? Prevention, detention, investigation, prosecution, capacity building. All these will come under the responsibility of the state. Okay, when you could ever responsibility manki, all these are responsibility of the state. So state talaka baadhyade enti, itvanti evi kuda cases anavi book avakunda chusukovali. Enduku ila cheptunnaru? Because 6 years back
దీన్ని స్ట్రైక్ చేసినా కూడా ఇంకా ఇది లేదు అని చెప్పిన తర్వాత కూడా ఇప్పటికీ కేసెస్ అన్న బుక్ చేస్తున్నారు, ఇప్పటికీ పనిష్మెంట్స్ అన్నవి ఇస్తున్నారు. ఇట్స్ నాట్ జస్ట్ ద కేస్ విత్ ద పోలీస్ స్టేషన్, పోలీస్ స్టేషన్లో మాత్రమే రిజిస్టర్ అవ్వడం కాదు, ఈవెన్ ట్రయల్ కోర్ట్స్లో కూడా ఇది కేసెస్ వెళ్తున్నాయి. అంటే అక్కడ కూడా ఇంకా ఈ కే స్టిల్ ఇట్ ఈస్ బీయింగ్ ఇంప్లిమెంటెడ్. 66A ఏదైతే ఉందో ఈవెన్ ట్రయల్ కోర్ట్స్లో కూడా స్టిల్ దాట్ ఈస్ బీయింగ్ ఇంప్లిమెంటెడ్, దానికి తగ్గట్టుగా పనిష్మెంట్స్ అనేవి ఇస్తున్నారు. సో అవే జరగకుండా చూడాలి అంటే స్టేట్స్ హ్యాస్ టు కోఆపరేట్, దాట్ ఈస్ వాంట్ ద సుప్రీం కోర్ట్ ఇస్ సేయింగ్ ఇన్ దిస్ ఆర్టికల్. ఓకే, నౌ ఇఫ్ యు సీ ఇది ఏదైతే సెక్షన్ 66A ఉందో, ఓకే, వెన్ వాజ్ ఇట్ స్ట్రక్? యాజ్ ఐ హావ్ టోల్డ్ యూ, ఇట్ వాజ్ స్ట్రక్ 6 ఇయర్స్ బ్యాక్. ఓకే, ఇప్పుడు 2015లో ఇట్ వాజ్ కన్సిడర్డ్ టు బి అన్కాన్స్టిట్యూషనల్ అండ్ అగెయిన్స్ట్ ద ఫ్రీడమ్ ఆఫ్ స్పీచ్. ఓకే, దే కన్సిడర్ ఇట్ యాజ్ అన్కాన్స్టిట్యూషనల్, ఇట్ వాజ్ కన్సిడర్డ్ టు బి అన్కాన్స్టిట్యూషనల్ అండ్ ఇట్ ఈస్ వయలేటింగ్ ద ఫ్రీడమ్ ఆఫ్ స్పీచ్. బికాస్ ఆఫ్ దాట్ రీజన్ దే హ్యావ్ స్ట్రక్ దిస్ సెక్షన్. ఓకే, బట్ స్టిల్ యాజ్ ఐ హావ్ టోల్డ్ యూ ఇప్పటికీ కూడా యూజ్ చేస్తుంది. సో వాట్ వాజ్ ద పనిష్మెంట్ బీయింగ్ గివెన్ అండర్ దిస్? 3 ఇయర్స్ ఆఫ్ ఇంప్రిజన్మెంట్. ఫర్ విచ్ రీజన్ దే ఆర్ బీయింగ్ గివెన్ 3 ఇయర్స్ ఆఫ్ ఇంప్రిజన్మెంట్? వెన్ దే మేక్ ఎనీ కమెంట్ ఆన్ ద ఆన్లైన్ ప్లాట్ఫామ్స్, ఆన్లైన్లో ఏవైనా కమెంట్స్ అవి చేస్తున్నప్పుడు, ఓకే, విచ్ ఆర్ అనాయింగ్ ఆర్ విచ్ ఆర్ గ్రాస్లీ ఒఫెన్సివ్, సచ్ అఫెన్సెస్ ఆర్ మేడ్ దెన్, ఏదైనా కమెంట్ ఆన్లైన్లో పోస్ట్ చేసినప్పుడు ఎవరికైనా అగెన్స్ట్గా, అప్పుడు వాళ్ళకి ఈ సెక్షన్ ప్రకారంగా అరెస్ట్ చేసేవారు. అండ్ దే యూస్ టు బి ఇంప్రెజెంట్ ఫర్ 3 ఇయర్స్, బట్ నౌ ఇట్ ఈస్ నాట్ దేర్. ఇట్ హ్యాస్ బీన్ స్ట్రక్ బట్ స్టిల్ ఇట్ ఈస్ బీయింగ్ యూస్డ్ ఇన్ మెనీ స్టేట్స్ అండ్ కేసెస్ ఆర్ బీయింగ్ బుక్డ్ అండర్ దిస్ సెక్షన్. ఓకే, సో ఇది కంట్రోల్ చేయాలి, దీన్ని అవాయిడ్ చేయాలి అంటే ద మేజర్ స్టెప్ హ్యాస్ టు బి టేకెన్ బై ద స్టేట్స్, ద స్టేట్స్ హ్యావ్ టు కోఆపరేట్ అని చెప్తున్నారు. సో ఇఫ్ యు సీ ద సిరీస్ ఆఫ్ వయలేషన్స్, ఎక్కడ ఏ కేసెస్లో ఇవి వయలేషన్ అనేది జరిగింది. ఓకే, సో యాజ్ ఐ హావ్ ఎక్స్ప్లెయిన్డ్ యూ వాట్ ఈస్ ది సెక్షన్ 66A ఈజ్ ఆల్ అబౌట్, ఇట్ ఈస్ అబౌట్ సెండింగ్ ఏ ఒఫెన్సివ్ మెసేజ్ ఆన్లైన్, దెన్ దే విల్ బి, ఇఫ్ దే ఆర్ టర్మ్డ్ ఒఫెన్సివ్ దెన్ దే విల్ బి జైల్డ్ ఫర్ నియర్లీ 3 ఇయర్స్. ఓకే, బట్ ఇట్ వాజ్ స్ట్రక్ ఇన్ 2015, దే హ్యావ్ సెడ్ దాట్ ఇట్ ఈస్ అన్కాన్స్టిట్యూషనల్, కాన్స్టిట్యూషన్ కి విరుద్ధంగా ఉంది అని చెప్పారు. ఎందుకని? బికాస్ ఇట్ ఈస్ అగేన్స్ట్ ద ఫ్రీడమ్ ఆఫ్ స్పీచ్. ఓకే, ఇఫ్ యూ సీ ద టైమ్ లైన్, ఇన్ 2018 ఐటీ అమెండ్మెంట్ బిల్ వాజ్ పాస్డ్ ఇన్ ద పార్లమెంట్, అగైన్ ఇన్ 2008 అక్టోబర్ 2009 అక్టోబర్ ఇట్ కేమ్ ఇన్ టు ఫోర్స్. ఓకే, డిసెంబర్ 2008లో బిల్ని పాస్ చేశారు, 2009లో అది ఇట్ కేమ్ ఇన్ టు ఎఫెక్ట్, అండ్ 2012లో ఒక పిఐఎల్ని ఫైల్ చేశారు. ఎవరు ఫైల్ చేశారు? శ్రేయా సింగల్. అండ్ షీ సెడ్ దాట్ దిస్ సెక్షన్ 66A ఈజ్ అగెన్స్ట్ ద కాన్స్టిట్యూషనల్ ప్రొవిజన్స్, కాన్స్టిట్యూషనల్ ప్రొవిజన్స్కి విరుద్ధంగా ఉంది అని చెప్పి పిఐఎల్ని ఫైల్ చేశారు. సో ఇన్ 2015 ద వర్డిక్ట్ వాజ్ గివెన్ దాట్ ఇట్ ఈస్ అగెన్స్ట్ అండ్ ఇట్ హ్యాస్ టు బి స్ట్రక్ యాజ్ ఇట్ ఈస్ అన్కాన్స్టిట్యూషనల్, ఇది అన్కాన్స్టిట్యూషనల్గా ఉంది కాబట్టి ఇంకా ఈ సెక్షన్ 66A ని స్ట్రక్ చేయాలి అని చెప్పి చెప్పారు. ఓకే, ఇన్ ఫిబ్రవరి 2019 సుప్రీం కోర్ట్ డైరెక్ట్స్ జడ్జ్మెంట్ ఇన్ శ్రేయా సింగల్ వర్సెస్ యూనియన్ ఆఫ్ ఇండియా టు బి సెంట్ టు ఆల్ కోర్ట్స్ ఇన్ ద కంట్రీ, సీనియర్ అడ్మినిస్ట్రేటివ్ ఆఫీసర్స్ అండ్ డైరెక్టర్ జనరల్ ఆఫ్ పోలీస్ అందరికీ కూడా పంపించాలని చెప్పారు. ఆల్రెడీ నేను మీకు ప్రీవియస్ క్లాసెస్లో చెప్పాను. ఏం చెప్పాను? ఇఫ్ యు సీ ద బుక్స్, బుక్స్ ఏవైతే ఎక్కడైతే ఉంటుందో అక్కడ సెక్షన్ 66A అని ఉంది, బట్ ఆ సెక్షన్ పక్కనే దాన్ని స్ట్రక్ చేశారు అని రాయలేదు. ఇట్ వాజ్ రిటర్న్ ఆన్ ద ఫుట్ నోట్. ఎక్కడ రాశారు వాళ్ళు? ఫుట్ నోట్లోనే రాశారు దట్ ద పర్టికులర్ సెక్షన్ హ్యాస్ బిన్ స్ట్రక్. సో ఎప్పుడైతే కేసు బుక్ చేస్తారో ఈ సెక్షన్కి సంబంధించే చూస్తారు అండ్ కిందన చూడడం లేదు. దానివల్ల ఏమవుతుంది? ఇట్ ఈస్ బీయింగ్ నెగ్లెక్టెడ్. వాట్ ఎవర్ ఈస్ రిటన్ ద ఫుట్ నోట్ ఇట్ ఈస్ బీయింగ్ నెగ్లెక్టెడ్. డైరెక్ట్గా ఈ సెక్షన్ కింద వీళ్ళు ఈ తప్పు చేశారు, ఇట్ విల్ కమ్ అండర్ దిస్ అని చెప్పి అరెస్ట్ చేయడం, ఎఫ్ఐఆర్ రాయడం అది జరుగుతున్నాయి. సో యాజ్ ఇట్ ఈస్ బీన్ ఇన్ ద ఫుట్ నోట్ ఇట్ ఈస్ బీయింగ్ నెగ్లెక్టెడ్, దట్ ఈస్ వాట్ వీ హ్యావ్ డిస్కస్డ్ ఆల్రెడీ ఇన్ ద ఎర్లియర్ క్లాసెస్. ఓకే, నౌ యాజ్ ఐ హ్యావ్ టోల్డ్ యూ మోర్ పీపుల్ ఆర్ అరెస్టెడ్ అండ్ లైక్ ఏదైతే ఉన్నదో దీని మీద ఎఫ్ఐఆర్ అనేవి బుక్ చేశారు, కేసులన్నీ పెట్టారు అని చెప్పారు కదా. సో ఇఫ్ యు సీ బై ఆగస్ట్ 2, 2021 దెర్ ఇస్ అ టోటల్ ఆఫ్ 1988 కేసెస్ విచ్ ఆర్ రిజిస్టర్డ్ అండర్ దిస్ యాక్ట్, అండ్ అవుట్ ఆఫ్ దాట్ 681 కేసెస్ ఆర్ బిఫోర్ ద జడ్జ్మెంట్. జడ్జ్మెంట్ రాకముందు పెట్టిన కేసెస్ 681 అండ్ జడ్జ్మెంట్ వచ్చిన తర్వాత పెట్టినవి 1307. ఇట్ మీన్స్ సి బిఫోర్ స్ట్రైకింగ్ దాట్ కేసెస్ దే వర్ లెస్ నెంబర్ అండ్ ఆఫ్టర్ స్ట్రైకింగ్ ద మోర్ నెంబర్ ఆఫ్ కేసెస్. ఇట్ ఈస్ బికాస్ దట్ మోస్ట్ ఆఫ్ ద పీపుల్ ఆర్ నాట్ అవేర్ దట్ దిస్ సెక్షన్ హ్యాస్ బీన్ స్ట్రక్. అది అయ్యిందన్న విషయం కూడా తెలియకపోవడం వల్ల మోర్ నెంబర్ ఆఫ్ కేసెస్ అనేవి బుక్ అవుతున్నాయి. ఈవెన్ ఇఫ్ సమ్ వన్ ఈస్ బుక్డ్ అండర్ దిస్ కేస్, ఇఫ్ యూ డజంట్ నో దట్ సచ్ సెక్షన్ ఈస్ నాట్ దేర్,
హీ కెనాట్ ఈవెన్ ఆస్క్ లైక్ ఎందుకు నన్ను బుక్ చేశారు, ఐ వాట్ ఐ హావ్ డన్ రాంగ్, అది లా ప్రకారంగా ఏమీ కాదు అని చెప్పి ఆ క్వశ్చన్ చేయడానికి ఫస్ట్ దే డోంట్ నో దర్ రైట్స్, ఫస్ట్ దే డోంట్ నో వాట్ ఈస్ దేర్ ఇన్ ద లా, ఎందుకంటే ఇది అందరు కామన్ పీపుల్కి తెలిసింది కాదు కదా. ఓకే నెక్స్ట్, కరెంట్లీ 799 ఆఫ్ ద కేసెస్ ఆర్ స్టిల్ పెండింగ్, ఇంకా కేసెస్ పెండింగ్లో కూడా ఉన్నాయి చూడండి. ఏదైతే సెక్షన్ అసలు యాక్చువల్గా ఇట్ ఈస్ నాట్ ఎగ్జిస్టింగ్, ఇట్ హ్యాస్ బీన్ స్ట్రక్ ఆన్ దట్ కేసెస్ ఆర్ బీంగ్ బుక్ అండ్ ఈవెన్ ద కేసెస్ ఆర్ స్టిల్ పెండింగ్ ఇన్ ద కోర్ట్స్. ఓకే, జడ్జ్మెంట్స్ హ్యావ్ బిన్ పాస్డ్ ఇన్ 236 కేసెస్ ఫైల్, అవుట్ ఆఫ్ విచ్ 132 ఆర్ బిఫోర్ 2005 అండ్ 104 ఆర్ ఆఫ్టర్ దాట్. ఓకే, అయితే ఏదైతే ఎన్జిఓ వాళ్ళు ప్లీ పెట్టుకున్నారో దే హ్యావ్ సెడ్ దాట్ ఏవే కేసెస్ ఉన్నాయో అవన్నీ కూడా త్వరగా మూవ్ చేయాలి, పెండింగ్ కేసెస్ ఏవైతే ఉన్నాయో అవన్నీ కూడా త్వరగా చెక్ చేయాలి అని చెప్పి చెప్పారు. బికాస్ మెనీ పీపుల్ హ్యావ్ బిన్ అరెస్టెడ్, అసలు అటువంటి సెక్షనే లేదు, స్ట్రక్ అయిపోయింది, స్టిల్ పీపుల్ ఆర్ బీయింగ్ అరెస్టెడ్ అండ్ దే ఆర్ బీయింగ్ పనిష్డ్ అండర్ దాట్ అని చెప్తున్నారు. ఓకే, నా ఇఫ్ యు సీ హియర్ కేసెస్ ఏవైతే ఉన్నాయో 11 స్టేట్స్లోని అవి బుక్ అయ్యి ఉన్నాయి. ఏంటంటే అవి, వాట్ ఆర్ ద స్టేట్స్ ఇన్ విచ్ ఇట్ ఈస్ స్టిల్ ప్రివైలింగ్ దట్ సెక్షన్ 66A ఇస్ దేర్? అస్సాం, ఆంధ్రప్రదేశ్, ఢిల్లీ, జార్ఖండ్, కర్ణాటక, మహారాష్ట్ర, రాజస్థాన్, తమిళనాడు, తెలంగాణ, ఉత్తరప్రదేశ్ అండ్ వెస్ట్ బెంగాల్. ఓకే, నౌ లెట్స్ మూవ్ టు ద నెక్స్ట్ టాపిక్. సుప్రీంకోర్ట్ ఆఫర్స్ మీడియేషన్ ఇన్ కృష్ణ డిస్ప్యూట్. సో ఎవరెవరి మధ్యన ఇది? ఆంధ్రప్రదేశ్ అండ్ తెలంగాణ. రిమెంబర్ దీస్ ఆర్ నాట్ ద ఓన్లీ స్టేట్ త్రూ విచ్ ద కృష్ణ వాటర్ is passing, but here we are discussing since few months that the dispute is between these two states. Okay, so Andhra Pradesh and Telangana madhina. So enti the first Andhra Pradesh em an cheppi case pettindi, Telangana is withdrawing the water illegally, dan share edaithe undu adu kaakunda ink extra water ni share draw chestuntundi, withdraw chestuntundi an cheppi. So eppudu news lo vachindi, వ్యాన్ ఇట్ హ్యావ్ ఏదైతే వాళ్ళు అక్కడ ప్రాజెక్ట్స్ ఏవైతే చేస్తున్నారో, హైడ్రో పవర్ ప్రాజెక్ట్స్ ఏవైతే ఉన్నాయో వాటి కోసం ఎప్పుడైతే వాటర్ యూజ్ చేయడం మొదలుపెట్టారో యాక్చువల్గా బ్యాక్గ్రౌండ్ అది. ఓకే, సో ఇక్కడ ఏమైంది, వాళ్ళు మనం ఇల్లీగల్గా కన్స్ట్రక్ట్ చేస్తున్నాము, చాలా ప్రాజెక్ట్స్ వాళ్ళు మన మీద పెట్టడం, మనం వాళ్ళ మీద పెట్టడం, ఇదంతా కూడా లాస్ట్ ఫ్యూ మంత్స్లో మనం పేపర్లో చూస్తున్నాం. అయితే ఇప్పుడు ఇవాళ ఈ న్యూస్ ఆర్టికల్ ఏంటి అంటే, ద చీఫ్ జస్టిస్ ఆఫ్ ఇండియా, హూ ఇస్ దిస్ చీఫ్ జస్టిస్ ఆఫ్ ఇండియా? ఎన్వి రమణ. ఓకే, see through his name itself you can see that he is from Andhra Pradesh and Telangana. Okay, he hails from both Andhra Pradesh and Telangana. What he says is, ఏదైతే ఉందో ఇది మీడియేషన్ ద్వారా మీరు నార్మల్గా సాల్వ్ చేసుకోండి, అంతే తప్ప ఇప్పుడు నార్త్ ఈస్ట్లో చూడండి ఏవైతే నైబరింగ్ స్టేట్స్ మధ్యన క్లాషెస్ జరుగుతున్నాయో, డోంట్ డూ సంథింగ్ లైక్ దట్, అటువంటి విధంగా ఏవి గొడవలు పెట్టుకోకండి, బికాస్ దీస్ టూ స్టేట్స్ ఆర్ లైక్ బ్రదర్స్, ఆంధ్రప్రదేశ్ అండ్ తెలంగాణ ఆర్ లైక్ బ్రదర్స్. సో ప్లీజ్ డోంట్ డ్రీమ్ ఆఫ్ హ్యావింగ్ ఎనీథింగ్ లైక్ హార్మింగ్ ఈచ్ అదర్, ఇద్దరిని ఒకరికి ఒకరు నష్టం చేసుకునే విధంగా ఎటువంటి యాక్షన్ చేయొద్దు, ఇద్దరు కూడా బ్రదర్స్ లాగా కలిసి ఉండాలని చెప్పి ఏపీ అండ్ తెలంగాణ చెప్తున్నారు. సో వాట్ హీ సజెస్టింగ్ ఈస్ టు హ్యావ్ ఎ మీడియేషన్, నార్మల్గా అవుట్ ఆఫ్ ద కోర్ట్, ఏదైతే ఇల్లీగల్గా కాకుండా మామూలుగా బయట మీరు మీడియేషన్ ద్వారా ఈ డిస్ప్యూట్ని సాల్వ్ చేసుకోండి అని చెప్తున్నారు. ఓకే, సో హీ హ్యాస్ గివెన్ టూ ఆప్షన్స్. ఫస్ట్ థింగ్ ఈజ్ త్రూ మీడియేషన్ హ్యావ్ టు సాల్వ్ ద ప్రాబ్లమ్. ఓకే, డిస్ప్యూట్ ఏదైతే ఉందో టు సాల్వ్ ద డిస్ప్యూట్ త్రూ మీడియేషన్, లేదు మాకు లీగల్గానే కావాలి అనుకుంటే హీ సెడ్ దట్ హీ విల్ బి అరేంజింగ్ ఏ బెంచ్. ఓకే, దీనికి సంబంధించి బెంచ్ అన్నది ఆయన ఏర్పాటు చేస్తానని చెప్పారు. ఓకే, సి హియర్ యూ కెన్ సే దాట్ డ్యూరింగ్ ద హియరింగ్ హీ సెడ్ హీ హెయిల్డ్ ఫ్రమ్ బోత్ ఆంధ్రప్రదేశ్ అండ్ తెలంగాణ, హీ కుడ్ నాట్ అడ్జుడికేట్ ద కేసు లీగల్లీ. ఇప్పుడు అతను ఏ తెలంగాణకి ఏపీ ఎవరో ఒక్కరికి ఫేవర్గా ఆయన చెప్పలేరు, ఎందుకని చెప్పి బికాస్ హీ బిలాంగ్స్ టు బోత్ ద స్టేట్స్. ఓకే, సో హీ హాస్ గివెన్ టూ ఆప్షన్స్ దాట్ ఇఫ్ యూ వాంట్ టు సెటిల్ ద ఇష్యూ త్రూ మీడియేషన్ ఐ విల్ సెండ్ ఇట్ ఫర్ మీడియేషన్, ఇఫ్ మీడియేషన్ ద్వారా మీరు సెటిల్ చేసుకోవాలి అనుకుంటే మీడియేషన్కి పంపిస్తాను. ఆన్ ద అదర్ హ్యాండ్ ఇఫ్ యూ వాంట్ ద కేస్ టు బి అడ్జుడికేటెడ్ ఆర్ టు బి హర్డ్ లీగల్లీ, లీగల్గా ప్రొసీడ్ అవ్వాలి కోర్టులో కేసు వేస్తాము అనుకుంటే ఐ విల్ లిస్ట్ ఇట్ బిఫోర్ అనదర్ బెంచ్. ఓకే, వేరే బెంచ్ ముందు అది పెడతాను, దే విల్ బి డిసైడింగ్ అబౌట్ దిస్ అని చెప్పారు. ఓకే, సో హియర్ ఇఫ్ యూ సీ దాట్ ఆల్రెడీ మనకి రీసెంట్గా సెంటర్ ఏదైతే ఉందో, ఓకే సెంటర్ సెంటర్ కూడా మనకి నోటిఫికేషన్ అనేది ఇచ్చింది. అయితే వాట్ తెలంగాణ ఫీల్స్ ఇస్ ఏ రివర్స్ కి సంబంధించి మనకి సెంటర్ ప్రొవైడ్ చేసింది అంటే, జూలై 15th మనకి నోటిఫికేషన్ ఇచ్చారు. ఇట్ ఈస్ రిగార్డింగ్ ద గోదావరి అండ్ కృష్ణ రివర్ మేనేజ్మెంట్ బోర్డ్స్. ఓకే, కృష్ణ రివర్ మేనేజ్మెంట్ బోర్డ్స్ ద సెంటర్ హ్యాస్ నోటిఫైడ్ రిగార్డింగ్ దిస్ ఆన్ జూలై 15th అండ్ తెలంగాణ ఫీల్స్ దాట్ వాట్ ఎవర్ సెంటర్ హ్యాస్ గివెన్ ఇట్ ఈస్ యాంటీ తెలంగాణ, తెలంగాణకి వ్యతిరేకంగా ఉంది, ఇట్ ఈస్ నాట్ ఇన్ ఫేవరబుల్
ట్రూ తెలంగాణ అని చెప్పి దట్ ఈస్ వాట్ తెలంగాణ హ్యాస్ స్టేటెడ్ ఓకే ద ఫోకస్ ఆఫ్ ద కరెంట్ పిటిషన్ ఈస్ తెలంగాణ గవర్నమెంట్ ఆర్డర్ ఆన్ జూలై ఆన్ జూన్ 26 నోటిఫైంగ్ దాట్ టు ట్యాప్ మోర్ హైడల్ జనరేషన్ ఇన్ ద స్టేట్ ఎప్పుడు వచ్చింది అసలు ఈ పిటిషన్ ఇవన్నీ కూడా యాజ్ ఐ హావ్ టోల్డ్ యూ హైడల్ పవర్ జనరేషన్ కోసం ఎప్పుడైతే స్టేట్ హ్యాస్ టేకెన్ ద డెసిషన్ టు జనరేట్ హైడల్ పవర్ ఓకే అప్ టు 100% ఇన్స్టాల్ కెపాసిటీ సో దిస్ ఇస్ ద బ్యాక్గ్రౌండ్ ఏ హైడ్రో ప్రాజెక్ట్స్ ఏవైతే కన్స్ట్రక్ట్ చేయాలనుకున్నారో ఎప్పుడైతే అప్పటి నుంచి గొడవలన్నీ కూడా స్టార్ట్ అయ్యాయి ఓకే నౌ యాజ్ ఐ హావ్ టోల్డ్ యూ ద సెంటర్ హ్యాస్ నోటిఫైడ్ అబౌట్ గోదావరి అండ్ కృష్ణా రివర్ మేనేజ్మెంట్ బోర్డ్స్ బట్ తెలంగాణ ఫీల్స్ దాట్ ఇట్ ఈస్ నాట్ ఇన్ ఫేవరబుల్ లైక్ ఇట్ ఈస్ నాట్ ఇన్ ఫేవర్ ఆఫ్ తెలంగాణ ఇట్ సేస్ దాట్ యాంటీ తెలంగాణగా ఉంది వాళ్ళు ఇచ్చిన డెసిషన్ ఏదైతే ఉందో అది అని చెప్పి చెప్తున్నారు ఓకే నౌ లెట్స్ మూవ్ టు ద నెక్స్ట్ టాపిక్ మమతా ఇనాగరేట్స్ ఖేలా హోబే ఈవెంట్ ఓకే హియర్ దిస్ ఈస్ యాక్చువల్లీ స్లోగన్ విచ్ వాస్ మోర్ పాపులర్ డ్యూరింగ్ ద ఎలక్షన్ టైమ్స్ ఎలక్షన్ టైంలోని ఎక్కువ పాపులర్గా ఉంది ఓకే సో ఫస్ట్ వీల్ సీ దిస్ యాక్చువల్గా ఎందుకు అని చెప్పి ఫస్ట్ ఇప్పుడు ఏంటి ఇక్కడ ఆర్టికల్ ఇచ్చారో చూద్దాం దాని తర్వాత దీని బ్యాక్గ్రౌండ్ ఏంటి అన్నది మనం ఒకసారి చూద్దాం ఓకే సో హియర్ ఖేలా హోబే ఇస్ ఎ స్లోగన్ ఓకే విచ్ బికేమ్ పాపులర్ డ్యూరింగ్ ద పోల్ నౌ దే హ్యావ్ డిసైడెడ్ దాట్ దే ఆర్ గోయింగ్ టు సెలబ్రేట్ ద డే ఓకే ఖేలా హోబే దివస్ దివస్ మీన్స్ డే ఖేలా హోబే దివస్ అని చెప్పి సెలబ్రేట్ చేయాలి అని అనుకుంటున్నారు అండ్ ఇట్ ఈస్ గోయింగ్ టు బి హెల్డ్ ఇన్ ఆగస్ట్ 16th ఖేలా హోబే దివస్ గా అక్రాస్ ద స్టేట్ విత్ స్టేట్ వెస్ట్ బెంగాల్ అక్రాస్ ద స్టేట్ దే వాంట్ టు సెలబ్రేట్ దిస్ డే ఓకే సో ద మీనింగ్ ఆఫ్ దిస్ నేమ్ ఖేలా హోబే ద మీనింగ్ ఈస్ game is on okay the meaning is game is on June on August 16 they are going to celebrate this day across West Bengal okay now as I have told you what they are going to do on that day okay in Netaji indoor stadium they'll be inaugurating this event ఓకే దే విల్ బి ఇనాగరేటింగ్ దిస్ ఈవెంట్ ఇన్ నేతాజీ ఇండోర్ స్టేడియం అండ్ అండర్ దిస్ దే విల్ బి డిస్ట్రిబ్యూటింగ్ ఫుట్బాల్స్ ఓకే ఏం డిస్ట్రిబ్యూట్ చేస్తున్నారు దే విల్ బి డిస్ట్రిబ్యూటింగ్ ఫుట్బాల్స్ అమాంగ్ స్పోర్ట్స్ క్లబ్స్ నా ఫ్రమ్ టిల్ హియర్ దిస్ ఇస్ కంప్లీట్లీ ప్యూర్లీ రిలేటెడ్ టు స్పోర్ట్స్ ఓకే సో ఏంటి ఖేలా హోబీ దివస్ ని ఆగస్ట్ 16th ని సెలబ్రేట్ చేస్తున్నారు అక్రాస్ వెస్ట్ బెంగాల్ అండ్ దే విల్ బి ఇనాగరేటింగ్ ద ఈవెంట్ ఇన్ నేతాజీ ఇండోర్ స్టేడియం అండ్ దే విల్ బి డిస్ట్రిబ్యూటింగ్ ద ఫుట్బాల్స్ ఇదంతా మనకి ఎక్కడి వరకు రిలేటెడ్ టు స్పోర్ట్స్ ఓకే నౌ లెట్ సి ఇన్ ద పాలిటిక్స్ పాయింట్ ఆఫ్ వ్యూ ఓకే పాలిటిక్స్ ప్రకారంగా తీసుకుంటే యాజ్ ఐ హావ్ టోల్డ్ యూ దిస్ ఈస్ ద ఫేమస్ స్లోగన్ డ్యూరింగ్ ద పోల్స్ ఓకే దిస్ ఇస్ ద స్లోగన్ విచ్ ఇస్ ఫేమస్ డ్యూరింగ్ ద పోల్స్ Now what happens, it says that not just in West Bengal, okay, it will be repeated in the other states of the country, okay. Here they have mentioned the word, it will reverberate, okay, reverberate. And repeated in the other states could follow out there in every state of the entire country. Like politics parangatis kunte intente. She says that all the other states and the ante intikada meaning ikkada states ante. వేరే ఏవైతే అపోజిషన్ పార్టీస్ ఉన్నాయో ఆల్ ద అపోజిషన్ ఆర్ గోయింగ్ టు స్టాండ్ టుగెదర్ అగేన్స్ట్ ద కరెంట్ గవర్నమెంట్ ఇప్పుడు ఏదైతే యూనియన్ గవర్నమెంట్ ఉందో పవర్లోని దానికి అపోజిషన్ వాళ్ళందరూ కూడా దే ఆర్ గోయింగ్ టు స్టాండ్ టుగెదర్ అండ్ దిస్ వాజ్ విత్ రిలేటెడ్ టు ద అప్కమింగ్ ఎలక్షన్స్ కోసం వాళ్ళు చెప్తున్నారు ఇప్పుడు 2024లో ఏవైతే ఎలక్షన్స్ వస్తున్నాయో రిగార్డింగ్ దాట్ ఎలక్షన్స్ వెన్ షీ వాజ్ ఆస్క్డ్ ఇన్ న్యూస్ షీ సెడ్ దాట్ దో దెర్ ఈస్ టైమ్ ఇప్పటి నుంచి స్టార్ట్ చేస్తేనే వీ కెన్ రీచ్ దేర్ ఆ టైంకి మనం రీచ్ అవ్వగలుగుతాము అని చెప్పి చెప్తున్నారు సో హియర్ వాట్ ఈస్ దర్ మీర్ కాన్సన్ట్రేషన్ ద అపోజిషన్ ఇక్కడ ఏంటంటే స్లోలీ షీఈస్ మీటింగ్ విత్ ఈచ్ ఆఫ్ ద అపోజిషన్ పార్టీస్ ఎవరైతే ఉన్నారు రీసెంట్గా సోనియా గాంధీని కలవడం జరిగింది ఓకే అలా ఏంటి ఒక్కొక్క అపోజిషన్ పార్టీ వాళ్ళని వాళ్ళు కలుస్తున్నారు అండ్ త్రిపుర ఇలా అదర్ స్టేట్స్కి కూడా దే ఆర్ గోయింగ్ టు అంటే ప్రతి స్టేట్కి వెళ్ళి అపోజిషన్ ఎవరైతే ఉన్నారో అందరు సపోర్ట్ తీసుకుని దే ఫీల్ దాట్ టుగెదర్ ఇఫ్ ద అపోజిషన్ మీట్స్ అందరు అపోజిషన్ వాళ్ళందరూ కలిస్తే ఇట్ విల్ అగైన్ బి ఏ బిగ్ పార్టీ ఓకే దే వాంట్ టు లైక్ ఫర్ ఎగ్జాంపుల్ లైక్ సింపుల్ వర్డ్స్లో చెప్పాలి అంటే ఎలా ఉంటుంది అంటే అపోజిషన్ వర్సెస్ మిస్టర్ మోడీ ఓకే దిస్ ఇస్ ఫర్ ద 2024 elections.
సో సింగిల్ సింగిల్ గా ఈచ్ అపోజిషన్ ఫైట్ చేయడం కాదు, అపోజిషన్ అంతా కలిసి ఒకటిగా చేయాలి అని చెప్పి, ఇదంతా మనకి పొలిటికల్ సినారియోలో చూసుకుంటే. బట్ ఇఫ్ యూ కమ్ టు ద స్పోర్ట్స్, అస్ ఐ హావ్ టోల్డ్ యూ, దిస్ ఇస్ రిగార్డింగ్ ద దివస్ అండ్ వాట్ దే ఆర్ గోయింగ్ టు డిస్ట్రిబ్యూట్ అండ్ ఆల్, యూ హ్యావ్ టు రిమెంబర్ దాట్. నౌ ద నెక్స్ట్ వన్ ఈస్ ఈ రూపీ. ఓకే, ఈ రూపీ, దిస్ డిజిటల్ పేమెంట్ సిస్టమ్, ఇఫ్ యూ సీ హియర్, ద మెయిన్ థింగ్ ఈస్ ఇట్ ఈస్ కాంటాక్ట్ లెస్ట్. ఓకే, క్యాష్ లెస్ కాంటాక్ట్ లెస్ అంటే ఏంటి, మీరు క్యాష్ ఎక్కడ పే చేయడం లేదు, ఎక్కడ యూఆర్ నాట్ కాంటాక్టింగ్ ఎనీ వన్, దెర్ ఇస్ నో ఫిజికల్ కాంటాక్ట్ విత్ ఎనీథింగ్. ఓకే, సో ఇఫ్ యూ సీ ప్రైమ్ మినిస్టర్ లాంచ్ చేశారు. ఓకే, నెక్స్ట్, దిస్ ఈస్ ఎ పర్సన్ అండ్ పర్పస్ స్పెసిఫిక్ క్యాష్ లెస్ డిజిటల్ పేమెంట్ సిస్టమ్. ఏ పర్పస్ కోసం మీరు మనీ ఇవ్వాలనుకుంటున్నారో ఆ పర్పస్ కి తగ్గట్టుగానే ఓచర్ అన్నది జనరేట్ అవుతుంది. ఓకే, సో హియర్ ఇట్ ఈస్ ఏ పర్సన్ అండ్ పర్పస్ స్పెసిఫిక్ క్యాష్ లెస్ డిజిటల్ పేమెంట్ సొల్యూషన్. ఓకే, సో ఇఫ్ యూ సీ హియర్ ద మెయిన్ థింగ్స్ విచ్ యూ హ్యావ్ టు రిమెంబర్ హియర్ ఈస్ ఇట్ ఈస్ క్యాష్ లెస్ అండ్ కాంటాక్ట్ లెస్. ఓకే, you are not meeting anyone physically, you are not giving any physical money, cash ivadam ledhu, physical ge edi contact anadu ledhu. Okay, cashless and contactless instrument for digital payment, this is the first point you have to remember. The second one, you are not giving cash, you are not contacting with any physical entity, like oka a physical object ni meer touch cheyadam ledhu, then how you are paying it? We will be paying it through the QR code. ఏ విధంగా బెనిఫిషియరీ పే చేస్తారు? Through the QR code or the SMS string. Using these two, they are going to pay. Okay? SMS string based e-vouchers. జనరల్ గా మనకి వోచర్స్ ఏ విధంగా ఉంటాయి? కూపన్స్ టైప్ లో మనకి ఇస్తారు కదా, ఫిజికల్ ఫామ్ లో పేపర్ టైప్ లో ఉంటుంది. బట్ హియర్ దే ఆర్ గివింగ్ ద ఈ వోచర్స్ అంటే ఏంటి, మనకి ఎటువంటి ఫిజికల్ ఫామ్ ఆఫ్ వోచర్ అనేది వాళ్ళు ఇవ్వడం లేదు. అండ్ హౌ దీస్ ఈ వోచర్స్ విల్ బి సెంట్ టు ద బెనిఫిషియరీ? They will be delivered, okay? They will be delivered to the mobile. As I have told you, QR code roopan lo kaani, SMS roopan lo kaani pampistaru. They will be directly sent to the mobile of the beneficiaries. Now, these beneficiaries can use this. Aithe enti, deen valla vache benefit enti? Why they have started this? The main objective is, okay? The main gain through this is leak proof. Ante enti? మిస్యూజ్ అవ్వడం అనేది జరగదు. ఏ పర్పస్ కోసం అయితే అది ఇస్తున్నారో ఇట్ విల్ బి డైరెక్ట్లీ గివెన్ ఫర్ దాట్ పర్పస్. పర్పస్ ఏ పర్పస్ కోసం, లైక్ ఎడ్యుకేషన్ కోసం ఇస్తున్నారా, హెల్త్ కోసం ఇస్తున్నారా, దేనికోసం మీరు ఆ ఫైనాన్షియల్ ఎయిడ్ ఇస్తున్నారో డైరెక్ట్లీ ఇట్ విల్ రీచ్ ద బెనిఫిషియరీ. ఓకే, దేర్ వోంట్ బి ఎనీ లీక్, దేర్ వోంట్ బి ఎనీ లీక్. ఓకే, మనీ కరెక్ట్గా ఎవరి దగ్గరికి చేరాలి అదే వాళ్ళకి చేరుతుంది అండ్ వితౌట్ ఎనీ లీక్. ఓకే, నౌ here if you want to give any educational aid, if you want to give any health aid or any other thing, it will directly go to the beneficiary without any leak. Okay, manaki inka ee article lo ni jam kosam kuda discuss chesaru. Okay, jam edaithe chesaru, it has been started many years back but now it is showing the results. Ante enti, manaki ventane adi endukani start chesaru ani cheppi result chupinchukapoyina, in the slowly in the years it is showing the result ani cheppi cheptunnaru. So through this jam they said that they have provided 17.50 lakh crore money has been transferred to the accounts of the people for their benefit. Okay, next, 3000 schemes are using DBT, direct benefit transfer పద్ధతి ప్రకారంగా 3000 schemes లోని ఇది ఇంప్లిమెంట్ చేస్తున్నారు. ఫర్ ఎగ్జాంపుల్ ఎల్పిజీ తీసుకుందాం, దేర్ ఫస్ట్ వీ ఇనిషియల్లీ పే ద మనీ అండ్ వీల్ టేక్ ద సిలిండర్, తర్వాత మనకి ఎంతైతే కన్సెషన్ వస్తుందో అది తిరిగి మన అకౌంట్లో మళ్ళీ వచ్చేస్తుంది. ఓకే, చాలా ఇంకా బిలో పోవర్టీ లైన్ వాళ్ళకి ఇంకా బెనిఫిట్ ఉంటుంది. వాళ్ళకి ఏంటి, ఇంకా ఏదైతే తిరిగి వస్తుందో వాళ్ళు, ఫర్ ఎగ్జాంపుల్ పెన్షన్ కానివ్వండి, ఇలా డిఫరెంట్ డిఫరెంట్ ఏవైతే ఉంటాయో త్రూ విచ్ ద గవర్నమెంట్ వాంట్ టు గివ్ దమ్ ద ఫినాన్షియల్ ఎయిడ్, దే విల్ బి డైరెక్ట్లీ గివెన్ టు దేర్ అకౌంట్ త్రూ దిస్ డైరెక్ట్ బెనిఫిట్ ట్రాన్స్ఫర్. సో మీడియేటర్స్ కానివ్వండి, ఇంటర్మీడియట్ ఎవరు కూడా వాళ్ళ మనీని తినే అవకాశం లేకుండా, ఓకే, మిస్యూజ్ అవ్వకుండా ఏమవుతుంది, డైరెక్ట్లీ బెనిఫిషియరీ అకౌంట్లోకే వెళ్ళే విధంగా. సో ఆ యూజింగ్ దాట్ దే హ్యావ్ బీన్ ఇంప్లిమెంటింగ్ ఇన్ 3000 schemes అండ్ త్రూ దిస్ 90 crore ఇండియన్స్ ఆర్ బెనిఫిటెడ్. ఓకే, through different schemes, not a single one, through different schemes 90 crore Indians are benefited ani cheppi cheptunnaru. Here they have mentioned some schemes like LPG, ration, medical treatment, scholarship, pension and waste disposal. Okay, now
This is regarding what is given in the article. Okay. Now let's see who developed this e-rupee. Okay, e-rupee ni develop chesindi evaru. It was developed by National Payments Corporation of India. Okay, with collaboration with many other departments of government. Okay, government departments vere unnai vaatlato collaborate avutu National Payments Corporation of India developed this e-rupee. Okay, thank you.